자면 안 되죠. 딱 닫아놓고 요거는 열리면 절대 나올 필요가 없어요. 딱 닫아놔요. 아니 지금 좀 물이 나오는 게 없어요. 뭐를 저기압이라 좀 흐린 날은 네, 얼마나 빨리나 그러면 이거 문을 열면 더 잘 빨리 확 나가요. 이 문을 열면 전문가들이 다 알게 돼가지고 그걸로 빨리 열면 지금 저 방에 제비가 있는데 검사 받아야 되지. 글쎄 그 병원 온다 했는데.